원샷은 프랑스어로 뭐라고 할까요? 귀색이라고 하는데요. 그 잔의 밑바닥을 뜻하고 색은 말은 건조한이란 뜻의 형용사입니다. 뜻을 붙이시면요. 잔 밑바닥을 말려버리겠다라는 뜻이 돼서 원샷이란 의미가 돼요. 우리 프랑스인들과 파티를 즐길 때도 이제 원샷, 원샷 하지 말고 귀색, 귀색, 귀색 해보시는 건 어떨까요? 이제 교과서 같은 문장 말고 저레오와 함께 진짜 프랑스어를 배우세요.